코로나 시기 이후 호흡기 환자들이 증가하면서 이 천식을 비롯하여 만성 기침이나 인후 이물감을 호소하는 분들이 정말 많아졌습니다. 코로나 시기 동안 대부분 코로나에 한 번 이상 확진되시게 되면 폐 기능 자체가 손상을 입게 되는 경우가 많아 예전보다 기침이나 감기, 호흡기 질환에 잘 걸리게 되시는 분들이 많고요. 기존에 폐질환을 앓은 경험이 있으시거나 앓고 계셨던 분들의 경우에는 코로나 시기를 거치면서 더욱 폐 건강이 악화되는 경우가 많습니다. 천식이 악화되는 경우도 있지만 그와 동반해서 기침이 만성적으로 심해지시는 경우가 있는데요. 이런 경우 자려고 누우면 기침이 발작적으로 나거나 사람들과 대화하려고 하면 기침이 발작적으로 나는 경우가 많기 때문에 일상생활에 정말 큰 불편함을 초래합니다. 최근 유퀴즈에 나오셨던 과학 커뮤니케이터 궤도님 역시 이 비하인드 스토리를 말씀해 주셨는데요. 만성 기침으로 인해 말할 때마다 발작적 기침이 발생을 하고 촬영이 거의 불가능하실 뻔했다고 합니다. 아주 고용량의 스테로이드를 사용을 해서 어찌저찌 촬영은 마무리를 했지만 스테로이드 기운이 떨어지면 다시 발작적 기침이 발생을 하고 스테로이드 부작용으로 얼굴이 약간 부어있는 듯한 모습도 보였습니다. 대부분 이런 경우 마른 기침을 하는 경우가 많고 먼지와 같이 미세한 자극만으로도 쉽게 기침이 발생하게 되는 것입니다. 습도가 적절한 푸른 잔디밭에서는 먼지가 날리지 않지만 비가 오지 않는 건조한 사막에서는 조그마한 자극에도 모래가 쉽게 날리는 상황을 생각하신다면 이해하기 쉬우실 겁니다. 따라서 이때는 증상의 수도꼭지를 손으로 틀어막는 것이 아닌 제대로 수도꼭지를 잠궈주는 치료가 필요하며 폐의 건강 및 기능 자체를 올려줄 수 있는 것이 바로 그 해결책입니다. 대부분의 폐 건강의 악화로 이 폐 윤활액 그리고 수분이 부족한 경우가 많으며 한의학적으로는 폐음이 부족한 상태이기에 이 부족한 수분을 보충을 해주며 폐 건강을 회복하는 것이 핵심입니다. 이때 핵심적인 약재가 되는 것이 바로 맹문동입니다. 맹문동은 폐음을 보충해주는 대표적인 약재로 건조해진 폐를 윤택하게 만들어주고 부족한 윤활액과 수분을 보충해주는 역할을 합니다. 체질에 따라 처방은 당연히 다양해지겠지만 코로나 시대 대부분의 만성기침 상황에서는 이 맹문동이라고 하는 약재가 반드시 들어가야 합니다. 이 맹문동을 이용을 해서 치료한 케이스는 정말 많지만 가장 최근에 이 맹문동을 통해서 만성기침을 치료한 케이스를 소개해 드리려고 합니다. 안산에서부터 먼 길을 오셔서 주 2회씩 치료하러 오시는 50대 남성분께서는 십수년 전부터 폐결핵, 폐렴, 천식 등의 폐질환을 수십 년 전부터 알아오고 계셨습니다. 양방병원에서 수많은 치료약을 복용을 하고 흡입을 하고 하셨지만 단순한 증상 완화만 순간적으로 경험을 하셨을 뿐이고 오히려 증상은 악화되고 병증은 심화되셨습니다. 그러다가 우연히 우리 병원의 영상을 보시고 내원을 하시게 되었습니다. 주된 증상은 만성기침으로 잠을 잘 수가 없을 정도로 발작적 기침이 계속 반복이 되고 삶의 질과 건강이 많이 떨어진 상태였습니다. 이때 반드시 맹문동을 통해 폐의 진액을 보충을 해줘야 하는 상태라고 진단을 했고 마르고 키가 큰 체형의 이 신체 전반의 증상까지 맞추어서 맹문동을 포함하는 체질에 맞는 한약을 선정을 했고 우선 3개월의 치료기간을 잡고 치료를 시작했습니다. 수십 년을 알아온 발작적 기침이 쉽게 좋아질 수 있겠냐 싶으시겠지만 이분은 단 일주일 만에 효과를 보시기 시작했습니다. 잠을 못 이룰 정도로 심하던 발작적 기침은 10에서 3 정도로 뛰어난 호전 반응을 보이셨으며 덕분에 잠을 잘 주무실 수 있게 되자 신체 전반의 회복력 및 면역 기능 역시 같이 올라가서 일상을 살아가시는데 컨디션이 함께 좋아지시는 경험까지 하게 되셨습니다. 이분께서는 이 폐와 밀접한 연관이 있는 등, 즉 흉추부의 교정 추나와 도침 치료를 함께 하고 폐음을 보충을 해줄 수 있도록 흉추 3번 아래로 태반약침 치료까지 함께 병행 중이시며 현재 2개월째 한약을 복용을 하고 계십니다. 3개월에서 6개월 내로 아마도 이분은 폐 기능이 충분히 올라올 것으로 보고 있습니다. 이분께서는 지금 같은 상태만 지속되어도 정말 좋겠다고 말씀하시면서 한약 치료 과정에 감격하고 계십니다. 이처럼 한 달 이상 지속된 만성화된 발작적 기침에 맹문동이 정말 중요한 약재로 사용이 됩니다. 다만 사람마다 모두 신체 증상이 다르고 타고난 체질이 다르기 때문에 반드시 체질에 맞는 한약을 복용하셔야 합니다. 따라서 맹문동으로 폐음을 보충함과 동시에 이 체질에 맞는 약재들을 함께 조합하여 단 한 명을 위한 세상에 단 하나뿐인 처방을 선정을 하게 됩니다. 처방을 통해서 폐음을 보충을 하는 것이 정말 중요하긴 하지만 그와 더불어서 신체 건강 자체를 고양을 시켜서
우리 몸이 우리 병을 스스로 이겨내도록 도와야 하기 때문입니다.